ะดุ้งตื่นมาแถม เอ๊ะ ก็มันเป๋นใผตี้ไหนมาฮ้องเนาะ เออ จะว่าผีหลอกก็บ่ใจ้ หาตั๋วคนก็บ่ได้ เณรคำลือนี่ก็แหงนผ่อ แหงนไปแหงนมาก็ไปหันไอ้แมงกำเบ้อนี่นะ ตั๋วนึ่ง ถูกสายใยกระปุ้งอะ เออ ใยแมงมุมนี่นะ ถูกสายใยกระปุ้งปัน ปันรอบตั๋วเนาะ สามเณรก็ โอ้ บ่าล่างว่าจะแมงกำเบ้อนี่กะหา น่าจะแม่นเน่อ เพราะว่ามันมีตะเอี้ยเนี่ย เสียงมันมีใก้ๆ นี่ ถ้าเฮาบ่จ้วยไว้ก็คงต๋ายละ แมงกำปุ้งจะเอาไปกิ๋น ทีนี้ก็ สามเณรคำลือนี่ก็ขึ้นฝาโบสถ์ ขึ้นโบสถ์ไป ไต่ฝาขึ้นไป ก็ไปยับเอาแมงกำเบ้อนั้น แล้วก็พยายามเอาสายใยออก ว่าจะเอาสายใยออกได้ก็ ขาลงมา พอขาลงมานั้น ก็มือนึ่งกำ มือนึ่งเกาะฝา มือนึ่งก็กำแมงกำเบ้อเนาะ แล้วก็จะลงมา มันก็ลงยากอย่า สุดท้ายก็สามเณรก็พลัดตกลงมา เมื่อสามเณรพลัดตกลงมา โอ้ ขยับแขนก็บ่ได้ แต่ปอดีว่ามีตุ๊เจ้ารูปนึ่ง ก็เข้ามาประสบเหตุปอดี ตุ๊เจ้ารูปนี้ได้ยินเสียงตกลงมาก็เลยมาผ่อ ปรากฏว่าหันสามเณรคำลือเนี่ย กำแมงกำเบ้ออย่า ก็เลยบอกว่า อ้าว คำลือ หาอย่าเนาะ เออ ไปกำมันเยียะหยัง ไปยับมันมาเยียะหยัง สามเณรคำลือในครั้งนั้นจะอู้ก็อู้บ่ออก จุกเนาะ ตุ๊เจ้านะก็ด่าติ๊กๆ อะ ด่าติ๊กๆ หาว่าสามเณรคำลือเนี่ยทำผิดศีล เดี๋ยวจะไปฟ้องครูบาน่ะ เดี๋ยวจะไปฟ้องท่านเจ้าอาวาสนะ สามเณรคำลือไปยับอี่เบ้อเน่อ โดยตี้บ่สอบบ่ถามเนาะ เออ สามเณรก็บ่จ้างจะเยียะใดก็ได้ก็ไห้ ไห้ออกมา ไห้ออกมา อึก อึกเนาะ ไห้ออกมา เพราะว่า หนึ่ง กัดตวย สอง ถูกด่า แล้วก็บรรดา กำนั้นก็พระเณรตังหลายก็ปากั๋นกรูเข้าไปในโบสถ์ แล้วก็ถามว่าสามเณรคำลือนี่เป๋นหยัง สามเณรคำลือก็ยังบ่ตันได้อู้เตื้อ ตุ๊เจ้ารูปนั้นก็ตอบว่า อ๋อ มันอวดดีขึ้น อวดดีกับไปยับอี่เบ้อ ตกลงมา มันน่าจะต๋ายได้ก็ดีเนาะ มันต๋ายได้เนี่ยซ้ำดีนะ เตื้อบ่ต๋ายเหีย ยับแมงกำเบ้อ หมู่เฮาไปฟ้องครูบาไป เขาก็ไปฟ้องท่านเจ้าอาวาส ท่านเจ้าอาวาสมาผ่อ โอ้ เณรนี่แขนหักแล้วนี่ เณรนี่แขนหักแล้ว ไปหาหมอควักซุยมา ศรัทธาญาติโยมฮู้จักก่อหมอควักซุย หมอควักซุยก็คือหมอเป่าน่ะ เปิ้นเป่าหื้อกระดูกมันติดกั๋นน่ะ เปิ้นเป่าหื้อกระดูกมันติดกั๋น เพราะว่าเป่าควักซุยเนาะ ก็ไปหาหมอมาฮักษาได้เป๋นเดือนนะ สามเณรจึงจะหาย เมื่อสามเณรหาย ครูบาก็ฮ้องมาถามว่า คำลือ เยียะหยังเธอถึงไปทำอย่างอั้น เธอถึงไปทำอย่างอั้น ในครั้งนั้นก็สามเณรคำลือนั้นต๋อนตี้แขนหักนะก็เลยป่อยกำเบ้อออกไป เมื่อป่อยนั้นกำเบ้อตั๋วนั้นมันก็บิน บิน บินไป แวดไปแวดมา แวดไปแวดมาเนาะ แวดไปแวดมาอยู่สามสี่รอบก่อน แล้วมันก็บินออกจากหน้าต่างของโบสถ์ไป เออ อาตมาข้ามขั้นไปเนาะ เมื่อสามเณรคำลือได้ฮับก๋านฮักษาแล้ว ครูบาต้านเจ้าอาวาสเปิ้นก็ถามว่า เยียะหยังเธอไปทำอย่างอั้น สามเณรคำลือนี่ก็อู้หื้อฟัง แต่บางพ่อง เณรบางรูป ตุ๊บางรูป ก็บอกว่า เออ เปิ้น เอ้ย มันแก้ตั๋วของมันนะ เออ มันแก้ตั๋วของมัน เออ เรื่องแต๊ๆ น่ะ มันยับกำเบ้อแต๊ๆ มันหาความแก้ตั๋วมันกะ เปื้อเอาความดีความชอบ ต้านเจ้าอาวาสก็เริ่มตี้จะจังสามเณรคำลือ เริ่มตี้จะจังละ อุตส่าห์เลี้ยงมา เลี้ยงมาแล้วบ่เชื่อง เอ๊ะ กะว่ามันหายดีแล้วก็จะไล่สิก หายดีแล้วจะไล่สิก แต่ว่าสามเณรคำลือจะได้สิกหรือไม่นั้น เฮามาต่อกั๋นเสาร์หน้าเนาะ ศรัทธาญาติโยมเนาะ สามเณรคำลือจะได้สิกหรือว่าจะได้อยู่ เฮามาต่อกั๋นในเสาร์หน้าก็แล้วกั๋น เพราะว่ามันยังแหมยาวอยู่เนาะ อันนี้อาตมาก็คงจะได้ทิ้งทวนไว้แต่อี้นะ เสาร์หน้าก้อยปะกั๋นเน่อ ครับ เอา วันนี้อาตมาก็จะได้ลาศรัทธาก่อน เพราะวันนี้เหนื่อยทั้งวัน วันนี้ตานหาหลานเนาะ ทำบุญหื้อกับหลาน ทำบุญ 100 วันเนาะ เออ กว่าจะเสร็จอะหยังแล้วก็ โอ้ เล่นเอาจ๋นเป๋นเวลาบ่าย เออ วันนี้เหนื่อยหน่อย อาตมาขอลาก่อนเน่อ แล้วก็วันนี้รายการก็คงจะได้เลิกเจ๊าหน่อย พวกอาจ๋ารย์สมัครจะได้ไปตี้พุทธมณฑล อำเภอดอยหล่อ บ้านโทกเสือ บ้านเปิ้นตั้งอยู่ตี้บ้านโทกเสือนะ อำเภอดอยหล่อเนาะ วันนี้ก็ขอบคุณท่านอาจารย์วิศวัฒน์นะครับผม ขอขอบคุณท่านอาจารย์สมัครด้วยนะครับ ครับผม ขอบคุณปี้พิสมัยเตเน่อ เจ้า คุณลุงหนุ่ยเน่อ ครับผม กราบครับ กราบครับ อนุโมทนากับศรัทธาญาติโยมทุกท่านตี้ฟังรายการ เสาร์หน้าปะกั๋นใหม่ ขอโชคดี คืนนี้หลับดีฝันดีเน่อ เจริญพร ครับ ครับ ช่วงกำบ่าเก่าเจ้า กำบ่าเก่ากำเดียวเนาะ ครับ อันนี้ก็กำบ่าเก่า นี่ก็ นี่หน่วยเอาเน่อ จิกะลิง จิกะลิง ปั้นข้าวจี่ จิกะลิง ไหม อธิบายเอง โอ้ ไอ้ฮู้พ่อง จิกะลิง จิขี้ข้าง ครับ จิ แม่นละครับ จิ จิ นี่ละ จิขี้ข้าง เอว จิ บน เอว ขี้ข้างหน่อย กะลิง ครับผม ได้ยินเหมือนว่า จิกะลิงเนี่ย ลิง กำนี้ครับ ฮะ เปลี่ยนแล้วก่ะ ครับ อธิบายเป๋นว่าจะไดอะ จิ จิแฮ มือตั้ง มือตั้งกะจิแฮ จิกะลิง มือตั้งจิแฮ ครับ อ๋อ จิคนเดียวเนาะ ครับ ตี้เขามาเจียแค่หัวนะ เดียวนะ กำต่อไปเนาะ ครับ อาจ๋ารย์ว่าครับ กำว่า จกก่องข้าวจุ มาเท่าแกว่งหาง จกก่องข้าวจุ มาเท่าแกว่งหาง ปอ ปอฮู้ก่อ จกก่องข้าว จุหมาเฒ่าแกว่งหาง เจ้า หมายความว่าใด นึ่งเข้าแล้วก็เดียวกั๋น หมายถึงทำอุบายเพื่อหลอกลวงผู้อื่นให้หลงกล ทำอุบายเพื่อหลอกลวงผู้อื่นให้หลงกล เออ การนำไปใช้ไม่ควรโกหก วางกลอุบายหลอกลวงผู้อื่น ตะคืนเฮาเอาเจื้อไข่ต้มมาเล่า เฮาก็เล่าว่า มีป้อตายคนนึ่ง ซื้อไข่มาห้าแก่น แล้วก็เอามาต้ม ต๋อนตี้ต้มนั้นก็ต้มหลัว ต้มก็จะดีอะ แต่บ่ได้ต้มแก่นเดียว หรือว่าสองแก่น ซื้อมาห้าแก่นก็ต้มตึงห้าแก่นนะ แล้วก็พอดีเปื้อนแกมาแอ่วหา แทนตี้จวนเปิ้นนั้นมานั่งเฝ้าไข่ต้มตวยกั๋น ก็ว่าจวน กั๋วเปิ้นมากิ๋นไข่ต้มตวยก้า ปู๊นไปยืนอู้เปิ้นประตู๋บ้านปู๊น จ๋นกระทั่งประเมินน่ะ มันลืม อู้กั๋นก็เพลิน บ่ได้ปากั๋นเมินหรอก อู้เข้าคอกั๋นตวย จ๋นนายคนตี้มาแอ่วฮะ บอกว่า ปี้กั๋นเน่อ ค่ำละ เดี๋ยวจะบ่หันหนตาง พอเปื้อนมันปี้ มันก็เอา แกก็บอกว่า เออ ดีเหมือนกั๋น จะได้ไปอาบน้ำ พอจะมาอาบน้ำ เออ ได้กลิ่นอะหยังไหม้ แตกลุบๆ เออ นึกเสียได้ ต๋ายละ ต้มไข่ไว้ในหม้อแก๋ง เอาฝาปิดไว้ แตกลุบๆ ลับๆ เข้า ฟั่งไปปลด ปลดมาไปเปิดผ่อ ไข่ก็แตก เปือกว่าไข่ว่าสูนกั๋นบ่าเบ้อบ่าเบอ แล้วมันจะกิ๋นอย่างใด จะเอาไปตั้งไฟหื้อไหม้ เอาไปเป๋นไข่ทอด มันก็เป๋นเปือกไข่อยู่ในหั้น จะเป๋นไข่ต้ม มันก็บ่มีน้ำออก แล้วเฮาจะฮ้องว่าไข่นี้ว่าไข่หยัง ไอ้หนุ่ย บ่ฮู้ ฮะ ไข่ระเบิด ทอดก็ทอดบ่ได้แล้ว เออ ไข่มันกับเปือกมันก็ปูนกั๋นบ่าเบ้อบ่าเบอ เอา แตกกั๋นหมดอะ สี่ห้าแก่นแตกหมด แต่ว่าเป๋นไข่ต้ม น้ำมันก็บ่มีสักหน้อย แห้ง แห้งกั๋นหมดเอา ไข่แตกแล้วหมด ดีหม้อแก๋งมันไหม้ไปตวย ถ้าเป๋นแก๊สนี่ระเบิดแน่เนาะ นี่ละ อ้าว นี่มันยังเป๋นหลัวเนาะ ครับ เป๋นหลัวอยู่ เออ อ้าว แล้วป๊อกแป๊กเต็มเนี่ย อ้าว ท่านได้ดูใหญ่อะ ดูใหญ่นี่หมีเลย ปักกะลิโดหมด ปี้ขวัญ ปี้ขวัญว่าไง ไม่เปิดเผยเลยเนี่ย เจ้าเนาะ กระโดดตะคืนแกกะ จะฮ้องไข่นี่ว่าใหญ่อะ ไข่ต้มก็บ่ใจ้แล้ว มันไหม้ไปแล้ว ระเบิดไปแล้วอะ จะเอาน้ำมันมาใส่ มันก็บ่ได้กิ๋นอะ ตึงเปลือกตึงไข่ติดกั๋นเบอะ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 หั้นน่ะ ทอดก็บ่ได้ จะว่าไข่ทอดก็บ่ได้เนี่ย ก๋ายเป๋นไข่หยังก็บ่ฮู้ แม่นบ่ ยามบ่มีกิ๋น ใผเอาไฟใส่ต๊องอะ เนาะ บ่ได้กิ๋นดี บ่มีใผเอาไฟส่องต๊องเนี่ย เนาะ แม่นบ่ ตุ๊กบ่มีกิ๋น อ๋อ ตุ๊กบ่มีกิ๋น บ่มีใผเอาไฟส่องต๊อง ตุ๊กบ่ได้นุ่ง บ่ได้ย้อง ปี้น้องดูแควน เออ นะ ข้อนี้ชัดเจนเลยนี่นะ เนาะ ปี้พรมา ปี้พร เขาหลับแล้วก่ะ หลับเตื้อ เขาเฮาเอานี่ มา ปี้พร มาจ้วยกั๋น เข้าใจ๋ ลมมันติดเลยล่ะ เนี่ย ทำว่าแล้วเขาเข้า ทำตะวาแล้ว เออ โอ้ย หน่วยพัดลม ตุ๊กระยองปี้น้องดวงแฟน เออ ไอ้หนุ่ยมีเจื้อก่อ ไปเจียงฮายมาก็มีเจื้อพ่องก่อ เจื้อมีครับ เออ เล่ามา อันนั้นอุ่นมา ตุ้มเกยมันนอนอบรมเนาะ เปิ้นนอนเรียงเลย จั๊นเนี่ย จั๊นสอง จั๊นนึ่ง จั๊นสอง ไอ้กั๋นเนาะ คุณนวลอยู่ตางลุ่ม นอนลุ่ม นอนลุ่มก็คือข้างบน คนเฒ่าอยู่ตางลุ่มนอน ไปหมอกง่มเหมือนกั๋นเนาะ โตโลง่มอะ หมอกบ่ใจ้สูดหัวอะ เอาได้มันนอนใหม่ หมู่ลูกมาเจ๊ามา ก้างหาเมียนะ คัส คัส มันว่านอนในบ้านมัน ครับ ครับ นึกเอาอีก เขานอนข้าง เดือดร้อน แล้วมาเมียมันนอนตวยเมื่อไหร่ เอามาด้วยกั๋นจะหลายคน สี่ห้าคน ผมมาด้วยกั๋นจะหลายคน มันมาตามเอาเมียมันนอนตวยเมื่อไหร่ ก้าง นะ มันก้าง ก้างนะ แล้วก็นอนเรียงแหลกไม่อยาก สี่ห้าคนน่ะ ก็หมู่เขาอะ นอนเรียงเลยล่ะ แล้วมันนอนจอกอะ ลูกตื่น ลูกตื่น นึ่งข้าว เอา นึ่งข้าว โอ้ย นัวไม่เจ๊าแล้วก่ะ แจ้งหรอก หมอกสะดุ้งเลยเหรอ มันโดนห้องแอร์อะ มืดอะ เปิดไฟหรอก มืดตึ้มเนี่ย โอ้ อยู่ในห้องแอร์ เอาห้องแอร์เหรอ ลองหน่อย อย่ามากั้นแต่กั้นว่า กั้นห้องลูกขึ้นเข้า กะละ ไปฮับปี้พรเลย อาจจะมาไปฮับปี้พรเลย ก้างนะก่อน มาใหม่อะ นอนเรียงกั๋นสี่ห้าคน ตั๋วโฮคืนน่ะ มืด ปิดไฟหมดหรอ โอ้ย ครับ กั้ง โงมเมมันฮ้อง กั้ง โงมกั้ง กั้งนะ โงมกั้งนะ ไอ้กะ อันนี้จะลืมเนอะ ให้มันกำลงนะ ของพระทุกเรื่องมันแลบ เออ เปลี่ยนกั๋นก้า มา มา ผมนอนพี่กะ ให้นอนนะพี่ จักเสียอะไรอะ ทำ นี่เข้า เหมือน อันนี้ จักคอเสียกูอย่างเงี้ย ไม่ใช่เมียจริง ต๋าแจ้งหมดแล้ว ไม่หลับแน่นอนหรอก ครับ ครับ จักคอเสีย ครับ ครับ เข้าอีก เปิดมันเข้า มันบ่เกยเข้า บ่เกยนอน นอนคนไหนต้องนอนบ่หลับอย่างนั้นน่ะ นอนเรียงหมดแล้ว มันห้อมก๋างคนเดียวอะ นอนคนละอะ เนี่ย นอนปื๊นเนี่ย มันก็จะโยกมอกคืบเนี่ย เนี่ย มันนอนเรียงแบบนั้นอะ เปียคอเสีย จักคอเสีย ครับ ครับ นึกเข้า โอ้ย นี่มาเมียมันนอนเมื่อใด อ่ะ จบละ จ๋วง คนขี้ก๊าน นี่มันลูกอันซอกกี่เข้าเมื่อคืนต๋า มืดตึ๊บอ่ะ ปิดไฟอ่ะ ซอกกี่เข้าเมื่อคืนนี่ ปล่อยข้องแห้งกั๋นเต๊าเนาะ มี มี ตุ๊เมื่ออย่าเข้าไปรอนอนอย่างเดียวอ่ะ อย่า ครับ ตอนนี้ตี 4 ป๋ายแก้วแก้งเนาะ มีบ้านในลูกเจ้าอะ กลับมาเถิงแพกี่โมง มาเถิงแพ 2 ทุ่มป๋ายอะ เออ เถิง 2 ทุ่มป๋าย ทุ่มป๋ายอะ กิ๋นข้าวน้ำ ก็อ่านไม่เอา ไม่เอา หายแซ่บไปเลย ฝนตกก่อเจ้า ไอ้หนุ่ย ตกครับ ตก แต่บ้านเฮาตกนะ ตก บ้านเฮาก็ตกอ่ะ ขึ้นมาโดย เฮาตก ตกสองรอบก่อน บ้านน้องเนี่ย วันใดเตี้ยน น้องอู้กับไอ้หนุ่ยก็ว่าน้องอู้กับใผ ตี้ว่าใค่อยากอันน้ำพริกป๋ากับผักแว่น วันนี้ได้กิ๋นแล้วอะ ผักแว่นนะ ผักแว่นกับน้ำพริกป๋า อ๋อ บ่าเขือ บ่าเขือหลังบ้านเนี่ยหน่วยละหวายหน่วย อู้กับพี่พรนะก้า ฮะ อู้กับพี่พรนะก้า จ้า วันนะฮะ วันโทรศัพท์ก้องก้องว่องว่องว่องนะก้า เออ เออ จ้า ต้องกดจำมาได้นะ โอ้ หาย ตามคนเนี่ยเนาะ ครับ ว่า เออ ตำน้ำพริกป๋ากับผักแว่นเนี่ย ครับ เฮ็ดแต๊เนาะ ตอนนี้มีบ่าเขือ บ่าเขือเจ้าพระยา เตียนหลังบ้านเนี่ย ครับ เออ กรอบ กรอบนะ แก่นใหญ่แล้วก็กรอบหวานดี ก็เถิงวันนั้นน่ะคงจะมีหื้อหน่วยได้กิ๋นอยู่อะ เขือยาวยังบ่หน่วยเตื้อ แต่ว่าเขือเจ้าพระยาหน่วยแล้วอะ จ้ะ กี่โมงแล้ว เจ้า ครับ เดี๋ยวสมัครลาก่อนปะ ผม อาจ๋ารย์นิมนต์ครับ หา เด็กวัดตื่นแล้วกา ครับ ไปส่งวัดอภัยเด้อ อาจ๋ารย์ไปเจ๊าเนาะ โอ้ เจ้า ใผไปส่งวัดอภัย ฮะ ใผไปส่งวัดอภัย สมัคร เด็กๆ วัดเนาะ เออ โอเค สาธุ สัพพะทะสังวโร สาธุ สัพพะทะสังวโร ความรอบคอบในทุกๆ เรื่องเป็นการดี คัมภีร์ที่มา ขุททกนิกาย ธรรมบท ค่ำคืนนี้ก็ไหว้พระสวดมนต์ หลับเป็นสุข ตื่นมาเป็นสุข กราบนมัสการและเจริญพร สาธุ สาธุครับ ค่ำคืนนี้ขอบคุณคุณผู้ฟังทุกเสียงทุกสายตี้อยู่เป๋นกู้เป๋นกิมกั๋นนะเจ้า เฮาจะมาพบปะกั๋นใหม่โดยทีมงานธรรมะคลายเครียดของเฮานะเจ้า เสาร์อาทิตย์หน้านะเจ้า 3 ทุ่มเป๋นต้นไป สำหรับวันนี้ ขอบคุณพระอาจารย์พระครูสมุห์ วิศวัตร วรกิจโจ เจ้า ผู้อำนวยการสถานี ผู้ควบคุมเสียง เลือกเพลงคุณผู้ฟังได้ฟังตวย ขอบคุณพระอาจารย์สมัคร ญาณสีโล นะเจ้า ขอบคุณอ้ายหนุ่ยนะเจ้า ครับผม พระเจ้าพิสมัย สุริโยดร เสียงชักจะเป๋นหวัดละเนี่ย เจ้า วันนี้ต้องลาคุณผู้ฟังไปก่อนนะเจ้า เราจะมาพบปะกั๋นใหม่เสาร์อาทิตย์หน้าเนาะ สำหรับวันนี้ สวัสดีเจ้า ดีครับ